講 Chinese New Year。呢個 anti climax 嘅。等陣日攰攰無人知。對，無人知。啊，有 live 啦，有 live 啦。啊，等我 tweet 先，OK。無人知啦，敢若人知爾。頭細起是也無人知頭細起。等陣。伊去啉伊的琵琶歌先，才會唱。拜，等陣。哎呀，恭喜發財啊！歡迎來邊啲學見大家都來教人拜年啊！恭喜發財！恭喜發財！發啦！講這個雞來啊！學雞，學雞時間嚟。學金學金雞，學金雞，伊個雞雞跤喙個尖咧，學一比去滾。 God！學金雞，學金雞，啊老椒，學一比，反正。雞跤喙是毛毛菇 favorite。喲，我唔知，我恭喜發財，買隻我跤喙下大家，感謝感謝。你記，你有可能記記記特類。呀，我係直直特嘅。做咩事？你唔是合仔啦？我 sorry 唔是合仔啊。這是老跤喙。合仔甲起起淡薄，那看是塔馬拉。哈？那看啊？係呐。這火車到彼個那看啊？那看是塔馬拉哈？欸，是，無啦，那看那看是塔馬拉，你個是 Southern Thailand 個。嚇？毋知。塔馬拉，哦。嗯。啊，你 Trang 啊，Trang 啊，Trang 那邊。啊，毋是毋是。毋是啊。毋是。嗯。哇，個可能。哦，雞跤喙。哦哦哦哦！來啦，來講。一天在慶賀你生日快樂。這是有啊，這是這是的歌，OK。這個這個咧，這個咧。啊。哦，欸，佢大聲無？哦，這老的咯，這老歌。應該無。應該無。哇！係咪新正的歌出個了了啊？啊，無新正。欸，是喎。你看我 lip sync。喂，做惡白，等我猜同我做惡白。等下，甲你講小如，啊你如嘟咧，lip sync for your life and don't fuck it up。什麼是如嘟？如嘟。啊啊，嘟嘟婆。嘟婆。如嘟加嘟婆。我記袂著喎，還未來。啊啊，如啊，無無無啊婆，哎等等，啊嘟婆嘟婆啊嘟手，啊如如嘟如嘟 drag 嘟，啊是如嘟嘟手，無，哎呀，咱家己講無啊，無啦，哦，US 哦 drag race。你是 drag 哦，是 drag race，是是個個個變變個 show 去。 OK，來來老老後尾咱聽到老歌吧，緊，咱後尾講今年咱有哪聽老歌，有哪做過？介紹先，介紹我一人爾的嗎？哦，我準備啊，這禮拜我特別這邊是我準備，然後閣有老椒啊，一一 D L，特別今年做好啦，今年是貴啊嘛，真正當然這是幾號啊嚇？這幾號啊？當然是，等我正正人節的時啊吼。啊啊啊未過啊未過，啊你拜拜一天公啊未？啊天公，我這個垃圾頭。我這好滷啦。對對。對對嘅。啊頂早頂早出出今年的時是初三了嘛？這拜啦，這拜啦，當然無初十呢，這拜六個拜，欸不。會啊！天公是初初七了，初九啊？無初初八初八啊，初八暗暝。哦，對，過啊咯，過啊，咱食過啊，咱食你過啊初咯，八，食你飯啊，老生好嘅時，啦，15啦，10飯好似亂出來。我未曉啦。你是四山豆啊？我無煮飯無喺度好啦，元宵是啥物？元宵，元宵15啦。 15啦嚇。啊，元宵十。點金嘅時，點金。點金？無啊咯，去點榴蓮啊。笑死人！點榴蓮應該吹到不靈啊！真啊！點金就吹好硬呢，硬黃色嗰度計計類啊，吹到對啦。好嘛，即點榴蓮吹唔靈咯。榴蓮貴嘅袂使。啊，你問去點嘅咧，磨生經啦。點榴蓮殼會啊？榴蓮殼。誒，John，你知我這邊啊，5忽的磨生經啊，18磅99，哇！我看了啊，阮就驚。我唔係食過磨生經嘅，這套等於我未 try 啦。欸，我毋知檳城有一個物件誠貴的榴蓮的，用榴蓮做的。伊一塊雞，伊用榴蓮做 cheesecake 啦，然後一塊雞，我人100 ringgit 啦，38本有普通的榴蓮咯。然後你愛啥物มู桑景啥物啊，40幾箍一塊啊，one slice 啦。啊，特別你買了的，no regrets，好食哦。好食啊，你是講啦？啊，好食。然後你歡喜去買生的，伊買兩塊80箍一下著。特別伊講好食好食，計得好食。哇！歡喜當我想袂起，特別是歡喜，就是查某婆啊。歡喜是金毛的。歡喜是金毛的。OK，欸，大來頭個再來啊。嗯。然後，未我未記開啊，我未記開 YouTube 啊，大粒頭。你啊，你未記開啊？聽無半項。有啊，有聽你問下我。我 YouTube 淡仔看，欸，都是無 broadcast 的，就算。啊，無，當今閣無過。無過。哦。我今仔我開了咪，我佇聽了。哦，OK，OK，OK。欸，特別我係都有 post link 嘛，無咩 post 唔到 link 啊，係嘛？知咯。 Because I thought 我有 live 嘛，now。有有，無你有啦。 post 唔到，我係 link 唔到。我計撳撳冇了咯，啊？對嗎？等我 check。對有嗎？有，無你有啦。 post 唔到，喂，嗱，困人困了啦，無人聽是人困了。啊，不要緊，咱家己講，家己爽。來講啊，先食粿，先食粿。你來。馬扎馬扎沒關。我是來粿，來了就粿。食粿，先食粿咧，看看。粿咖啡。喲。我第時間食粿咖啡。你要做？袂曉。欸，怎麼咱介紹無了過？加工。我是個食的內面哈，加工。加工加查某婆，毋是金毛的啊。查某婆。金毛是歡喜。歡喜，嗯。了。我會記哦，我應該袂記啊嘛。會記咩？你會記我最最。我會記啦，你是後尾是 last minute。我清軍呢？你清。我是特別清軍呢，長軍呢。我就對去看你小英會記，特別我知咯，我會記啦。你是較你毋是。我是較假，我是較假。了看最啲老是是伊嘛嚇。啊，對對對對對。了，OK，我知。OK，了特別講台灣的是你，毋是。我是我。對，OK OK。了啊，閣有這個英國啊，毋是英國對，啊咧，欸，你 link 去倒伊，你無 link 咩？這特別緊，伊大正聽特別緊。來，咱來講先食粿，先食粿，先食粿，先食粿。粿咖啡。我是個食內邊有爸爸糊的。啊咪，你是單卷咩？條的，係細細條薄餅的吼。無，你本，係你本，哦，好咧好咧，好食好食。 happy，我是較食。伊是講粿咖啡爆爆糊的啦。哦，粿咖啡粿咖啡爆爆糊的是蛋卷是咩？伊我無食過包。欸，不是蛋卷本啦，是講是粿咖啡啦。粿咖啡三角的嘛？了伊包下包糊的是伊是牛牛籠起來圓一條的吼，還是煮三煮還是煮三角本的？欸，煮三角的，啥是煮三角的？三角的包肉脯，有的包肉粽，你包咩？包包包家粽啊，我無食過。土豆土豆。包土豆，土豆餃湯啊！Actually 雞夾餅啊，你都免下面面免下物件好食，這個一個夾餅。對咯，甜嘛，好食。欸，特別你本愛看他們做本啊。對本啊，對本。那叫我做到解啊。彼個人做的啊，做甲頂確確的啊，有真驚咯。哦，好啦好啦。特別我看過樣做，我細漢時看樣做，你知古早較舊的，較古早細漢時了，啊，你共隔壁人。欸，你好命本吼，敢若看人做爾吼。細漢的時啦，真正小的，我是叫落落手做咋。無，你你知你我攏無白過，你看你的 neighbor 做啊了。伊人上甲規排老姨坐佇塗跤呢款，有哈呢款誠爽咯，無你無通看？好啦好啦好啦，無了，無了啊，無了，毋知啊，毋知用邊啲無用電呢？了了上個我阿媽想欲做伊行去做兩塊按呢款啊，爽咯。按怎用電？伊爐是電的吼？伊爐電的，毋是伊引啊？我無看過，我無看過。因為伊伊伊引咯，伊參伊引咯，你看紙啊，欸，伊開起來啊，來像啊你，哦，伊成像 waffle 你看，哦，像 waffle，你看想冚起來，攞冚起來，好高，別別對喎，阮 OK 啊，是講伊無彼種的芳味啊，伊無椰漿的味哦，我都知哦，伊有有，補攞地，按呢久等個等個困啊，哦，我知我知有啥物有啥物無相了。你知影咧 machine 做的，伊誠扁誠扁彼種的，了人煮的有當，伊上較伊的火有空的，先都有空。無，伊是伊伊是伊是敢若煎的。這個你煎煎的時是煎爾。啥物煎？你無無，你落去煮的時，無啦，落去煮伊的時，你看冚伊的時是。補補伊嗎？啊對，伊補啦，特別是用。伊煎的時，伊舉起來，伊舉起來，伊離八的時，本是人離八的。是咩？哈！你你成日你去 Tesco 買破個了的時，我都毋知是。無個，因為因為啊，我毋知講有無選字的個，我毋知啦。特別較濟是人字的。我講便便的出來三角，我咧。啊，無無無無無無無，伊是干焦用彼个電呢做出來，然後邊仔閣食人字。你我 explain，你我 explain。你你該回人來看，我你莫講哦。我真驚訝喎，我感覺徛我，我徛佇我，我坐。坐佇砧板位共你講話。你而家你砧板係到你喙，毋是砧板係到你喙，係到你喙啦。我我真緊呀！啊，我 about 2 inches away from 我的 iPad 呀。哦，呀。啊，用 iPad 啊？著空，伊毋著空。啊，用講毋著空的事。我毋知佗落一空。若對，你你莫會空是佗你 camera 頂面的。對。哦，camera 頂面啊，按呢款啊，這邊啊。對。啊，你看，你個東西拍袂到啊，攞攞來。好了。因為我頂一道是誠久以前，不是講講講，按怎按怎人是是是啊？你知伊空到落講，毋知喎，對你正樓頂位講哦，刷起去講哈，聽著了。對對。 OK OK，聽著了了。聽著較大聲了對。 OK，彼个雞夾餅啊，啥物事？淡仔的時，查某無講，啊，有的扁的，有的有空的。胖的哈。胖的是啊，我講予你聽。古早人賣雞夾餅是酸甜的嘛對？伊頭走伊伊伊頭走的事，自己胖淡薄。啊！伊切甲可以胖，甲可以胖。伊所以伊無飼，伊無飼伊啦。伊伊只可以胖了啊！伊彼个彼个胖的 take up space 咯，take up space 較快較快甜，毋是啊？啊！又死咯，予人鬧按呢久。我講好食，又真。真啊！特別有誒。你你切開扁扁，伊切開扁扁，你就係較濟地嘛。若是講啊，你係無，你係較，你係濟地，你嘛是本咯，人賣過甲白是按呢款做嘛。That's why 你胖胖，毋是講較好食。特別有，actually 有誒，伊個我是本是暑假，按呢我媽有教，我人家己做家己食，無寄來賣啦。伊是講你煮是 because 我細漢我毋捌煮，我 actually 我毋曉煮的，我毋捌煮，我較曉煮呢。我媽講吼，你煮時你底你煮落來時，你你莫中你捌的邊吼，你折條邊，你莫折落去，你聽變過來，彼邊轉，彼邊閣共吸過來啊！就了時你掟時你莫掟到佇咧三角的尖的，你掟你下聲，你同埋下咧米洛丁的掛到這邊個金條那個邊咧頭，你特別坐喺淡薄碰碰，你加落去時候，一破個了時候，你 rasa 會較斜較拍。但是講你折按的時候，伊是較定死定。所以你 even though 你做。彼个賣欲來食你的人咧，伊人自自較胖，彼个是另外一門。特別你這隻做時，你阮袂使折傷硬，你折傷硬咧變做定定。無。毋是 John John John，若是講有的人的 recipe 啊，伊是拍，伊袂定的。even 你你折予伊邊本伊是拍的，tapi 呢，若是講彼个 recipe 定的時候。啊，亂裝是。伊都伊都有 difference， tapi 呢，較濟伊樣碰就是為了是欲食咧味爾的。頭頭隻頭隻步的，頭隻步頭，啥物啊？片就對啦。啊，予你較少。片咯片咯。較少啦。片咯。我舊班時，我舊班時有直直食過，我會我有一個契媽蹛蹛合仔彼邊的吼。啊！伊直直做，直直做，直直做，就應該是誠濟人 order 是啥物，我毋知。直直做，逐日只看著伊，坐佇早起，一個暗暝，直直做，蹛蹛佇逼就對。伊伊伊啊，伊一個人做了，有人共伊鬥跤手啦，咱舊班有無彼個電的時，伊是蹛閣另外一邊啊，幾若個老阿媽蹛邊共伊扶的。哦，會團。欸，你是啥人來伊是家己攪的啦，對。我毋是暹人，我 mother 是暹人。你來香港？長征嘅長征長征。薩瓦迪卡。要講卡杜卡。水晶晶，水晶晶。哎呦，免啦，逐日到來特別叫我講的先。歌的新正歌，暹話新正歌。啊，暹正啊。啊，暹話新正歌袂曉哦。公司公司公司你啦。啊，sorry 啦，無啦，哎呀，新正歌是來個通。蓮花蓮花。不是來個通有嘛？很啊。來來個通，好啦，伊個咧是啊，公司公司公司年，公司公司公司年，阿乜級？夠級。公司公司公司年，我級。卡安尼。啊！發仔發仔我級。哎呦！你係講發卡安尼。呀啦，就是彼陣時我夠食過，但你無啊，因為伊伊成天啊，無食誠久啊。食咩？畢業我免做。無做啊。無做無人做啊嘛，無人做啊嘛，規家己無人做啊，伊無做啊，因為伊的這個伊的 main 就是講伊的 recipe 吼，就是伊做的咋。伊做了，伊家去予，伊家去予伊個人補予伊啊，伊白啊，伊閣再夾人來伊攪予你粉的啦，伊攪予你粉的。伊是彼個人攪予你粉的咯，就伊無佇啊，就無啊無食。伊無傳予人咧。伊畢業了，畢業了，畢業。伊畢業了，伊成仙啊，伊成仙啊，規家白仙。規家白 Mary。伊囝無見著有呢。啊，無，伊啥是無囝。哦，有啊。你是真來吼？我毋知我契媽啦，我叫阿媽來。 OK 哦哦，做光頭呀？毋是。咩做光咖啡啦？光頭。你是你。啊！你是我 mother 的朋友，去講細聲。啊！伊有啊，伊有啊。莫講啊，莫講啊，莫講。這袂使講，這袂使講，這袂使講。你嘛有聽咩？你嘛係聽福建話吼？哎，我媽是 KGB 來的，伊才搞這物件。哎呦呦！所以我莫 add 你到我 Facebook 就是。啊！你太衰呢，你。啊！就是啦。你 add Facebook 就不要聽。哎呀，伊真𠢕啊！這幫我共你講，巴基斯坦呢是印度者啊，你個了伊無呢曉看。 Google Translate 啊。啊，伊真𠢕伊，袂老伊，敢若伊老人爾，人袂老伊。𠢕欲死，袂怪得你知。袂怪，無看予我包予伊老去。對咯，你啊，真死我了！欸啦，呀食過個係咪過個年？ ribbon 枇杷粿，ribbon 燒，粿啊，枇杷燒我做過啊，好食哦。欸，買弟弟學你家己啦。我毋是講我做的好食，我講枇杷燒好食。你做了我無食著。有早啦，有較愛有彼个無的嘛。了，你知食枇杷燒粿時，我有一個頭款的，像佮食阿達子按呢。我一一角一角啊，無，我用喙一角一角啊食啊，慢慢食啊，慢慢食，食誠久。白安一角一角食嘛。哈哈，好了吼。哈。枇杷古早的粿當今啊，較少人做了啊，當今的當今新正粿個了嘛，怎嘛怎白白個了。無好食。 fusion 那個了。啊，毋知啥物啊？啥物豬角啦，啥物也無好食。啥物角？豬角啊！伊像個 potato chips，十點食起是，伊怪怪的，欸，我無 suka。啊，你是豬角，啊，你是？毋知啥大腸按呢，伊人講。啊，對對對，你我 suka 食哦。啥物是啥物？啊，你是啥物粿來豬角？伊是煮來咯。番薯啊？伊毋是，伊是啥子？你伊人會使叫來摘花嗎？叫來摘，人真正是人叫來摘啊。毋是，彼個來啦，摘的無相啊。豬角。 Hello，你講嗰個摘是 gladioli，大人你袂食，食食了一頭。老知道去吹伊客嗎？食真的。知道變咱白白去杯補補杯咖啡。咖啡啊！兼人用，兼人用一定。伊個煮差不多按呢款的，按呢款的 shape，但是毋是來，大人啊，你茫你茫介紹予人家來食。古早的粿，古早的粿無好食的是 ribbon 粿，我無 suka 食 ribbon。哎喲，好食我 suka 咯。 maybe 我買的無好食，我無 suka 食。那枇杷燒，對無？對無啊？我逐年我是一年用一道的，我這後尾是。啥物來？我枇杷燒。你枇杷燒的無？哦。我枇杷燒。啊，這邊啊！落落落，伊誠爽，切切切。哎，你這個枇杷燒的無是雙茶？我是啊。有分的咩？啊，有分的。雙茶花這個。啊，這雙茶。我看我看。這是啊，我到底學做咩物嘢來？你分茶是按怎？分茶會鐵無按呢，無按呢薄。哦，我想伊 logo 無我知我知，伊是像個像個啊 steel 啊，那款的哦。伊會較重的。較伊較厚，這个薄的是雙茶，雙茶。嗯。了，閣有這个，我規房結無？無。哦。你白色的，白色的，白色的，粉粉的。我啊，這我阮真正 suka 食。這歹做本來這工。特別吼，誠久無食著好食的咯，所以無食。要緊的。這用啥物粉做的？不是麵粉啊。白粉。啊？啥物款的粉？食落去粉粉的，毋知啥物來。伊係咧不是煮做。不是煮，這是啊煮米粉啊。毋是啦。毋知哦。啊。你講。代表哥叫咩？大煮粉。啊啊大煮。哦，咁係你咁嚟估。有的人，有的人用彼个。欸，大煮粉是代表加的粉呀。嗯。哦，你咪是 gluten free 咯。啊，啊無就是有的人用彼个阿里魯的粉，啊，我是共你拗。哇，曉死的這拗。這種咩話嚟？像個你你清淡死的你。我 suka 我 suka，誠媠誠媠。這個是檳城福建的聽眾才有心的。我到新加坡轉來一道時候，我到佇飛機場位嚇爾嘛，了我無點聲物人嘛，所以我就講 sorry，我袂物人，我就一條佇行去我的新加我的 airport 的 hotel 裏，放到佇伊的彼个啊 reception，是介好給叫我。這個 colour，這個 colour 真正濃的 colour 咯。嗯，真樣樣啦，peranakan。那阿伯阿伯寫感謝。嗯。啊。對咯嗬。啊是是啊是伊生寫的做，是毋是感謝啊？對對，可能咯。嗯。佢頭也講的好咯。有可能唔知去咧，嗰度注意去頭夾出來嘅。寫公司，伊去寫，伊去寫公司那邊夾出。你有時半暝，你落來時看啦，看你慈禧太后台邊坐了啉啉茶。你看了水的這 saucer。很啊。嗯，水水。佢是只紅。水。一行佢真曉。對。你無夠詳細。啊，想起慈禧太后那款。這個 size 予你做緊緊掛茶。哦，這個掛茶。舊舊一定是放的哦，上大拗啦，舊一是放的。欸欸，特別係袂使下甜啦。大大美你美你驚個林怕。嚇？啉茶就啉大大。嗯，生驚個林怕。明年會做爸爸啦，無呢菜就無講林怕咧，個直講做。無啦，有人講是娘娘講生生生爸爸。啊，生爸爸。我咯，計你計 sexist 呢，這個。對。有啦。無啊，啊無做咩事啊？這個啊，這個查某婆啊，你叫查某婆時，常常都不得走開住家。欸，查某婆是我細漢的 nickname 來，細細漢。 Oh my god，查某婆。啊無啊無啊，查某婆是較老人叫我，啊無上上我 cousin 叫我婆婆。婆婆啊，婆婆。叫你婆婆，你你食你食啊？無死我毋知。你無死對。細漢的。嗯，個無死。原來是查某婆漢來的。我細漢時我本有一個，本本一個畫面的。泰國囝。特別泰國囝。毋是毋是毋是烏主美就對。泰國囝。紅米是泰國囝本。紅米。我一會去，我一會去巴士爾頭一日去做去去讀冊啊，細漢頭一日讀冊，頭一道去小學時坐巴士，頭一道起車爾，人就叫我來畫面啦。哦，主美，無叫你啊。哈？叫你咩？那個字。佮啥物關係？嗰誠早嘛，佮烏本有關係本啊。佮烏烏吧。無，就走起車，然後人看著我，我 driver。烏芳。唔是，bus driver 看著我，哇，烏人。哦。你就走掉了。你食烏喎？因為無，因為我彼陣我皮膚無講食烏啦，是講較烏過普通的唐人啦。Then then 啊，咱早起時，咱彼邊食暗暝，嘛，咱就起來時，都啊，唐人 maybe 較看會著啦，我較烏淡薄，maybe 較烏啦。哈哈哈！我甲你媽講，叫你媽去罵伊。無啊，我嘛無習慣呢。啊，就算烏人，甲了規規堆規規頂車人，甲了叫我烏人對。叫烏人出去過。啊，烏人出去過本咯。烏人出去過本咪叫過啊？哦。有有，佢較濟叫烏人。我啦，我我比較好聽，我這邊佢參淡薄啲閃精到大邊嗬。對，我這邊，嗯，個曉。個曉。個高曉。咩？個林媽，個林媽。啊那個高曉。個黏。個黏，啊那黏黏的，啊。啊，高曉高了。 Oh my god！我真正有啥物主筆的粿啊咧？地粿咯。地粿有主筆的咩？地粿是用主筆做的咩？地粿毋是用主筆啊？我毋知喎，你吞來咩？毋是你吞啦，please。本來主筆切，主筆切。主筆切我我真正是佮食地粿哦，舉去吹一下也是。哈！好食哦，好食哦咧！卡你啦！那個係鹽吼，係鹽啲啊，是啊咩？那個好食。飯啊！飯啊！啊，夾夾地粿煮飯啊，好了。啥物飯啊？哦，飯啊！十五個食。無炸炸呢？無炸炸。你知無無炸炸？我知。啊，無無炸炸，咪是。係見椒的。哈，係見椒咧，伊有彼個一塊一塊嘛，彼個彼個本是米切的吼。嗯，我就清啦。一塊一塊是，我是我是用這個大薯粉做的。大薯粉啊，還是米切？無大薯粉做的。薯粉做的彼個。彼個我就知啦，了了啊，特別我毋捌食係地粿，特別我 feel 到誠好食，本咯。好食。亂食係。地粿啊，切成個彼個一塊一塊的啦。特別你比較久的地粿個，然後你無麵個咧去。伊嘛黏鼎，等陣黏佇位的。啦，食一個係落去啦，你知講。哦。你講，若是講啊，彼个久的，你嘛是下較久人無咯，了你彼个青的地瓜嘛是慢慢快下咯。哦，就食一個下，無論下落去，佢都要下舊年的地瓜又去煮，伊個伊個伊個淡過潤潤吞飽掉。嗯。等下甲咱調底底就，哇，死個愈個。我是真是個食地瓜，特別這邊個歹脆的咯。歹脆啦。 Vietnamese 有賣，Vietnamese market 有賣，特別伊個味 sauce 有當有咧飄香，有咧飄無咪香，你無咪香啦啦，咱個較芳咯。是啊，你煮。伊人咱人的咱人地瓜啊，吹個就久吹甲按照幾點鐘啊？伊人的地瓜啊，1點鐘就食了的。哦，你怪伊伊有淡薄伊個咧粉的味，你知你食著。嗯。欸，你知阮這邊有彼个地瓜啊？無太鹹。係入 plastic 內面的，plastic 的 container，啊伊會擺紅光，嗯。你食？無通食咯，伊上加你知，你買 jelly 啊，阿加加毋是，你買布丁啊，supermarket 買布丁有一個 sticker 款貼出來，你看咧，按呢款的 packaging 咯。 Hello，我這個做正常的咯。哦，你買啊，你擺紅光，我攏叫伊食。我毋知會食袂食啦，我攏記擺紅光，因為細細粒。擺紅光。欸，白人講故事一個煮味的，毋是啊，白白的，哇，你好食哦，甜甜的，米糕，甜甜的，白白的，一一粒啊，圓圓的款呢。有請一個一個女的生呢吼。毋知伊圓圓胖胖漢喎，圓圓。會用破的，用破的。鬼啊！無啦，伊是煮伊是煮味來的，白色的，白白的甜甜。是毋是用用破的真脆？無本啦。係聖誕嘅野醬去吹的啊。上個。唔知食個屎啊！物件，sorry。啊？食個屎你看咯。我講聖誕嘅夜蕉去吹聖誕，咪是夜蕉咯，夜蕉咪是聖誕咯。食個屎啊！你看啊。米糕嚇。是米糕，我嘛毋知是啥物件，總之就好食。我特到特到就是夾落來，我就是米糕就係脆啊，當然。哦。啊。無，歹脆是啥物？歹脆是米糕，歹脆是酒糕。酒糕，酒糕，酒糕。 Sorry，酒花，酒花。酒花先來，酒糕只會脆呢。那，規大白白。酒花。酒花嘛，變歹脆。酒花跟酒花。啥物？酒花哈，你捌你捌食過咗？古早細漢的時聽過，我捌聽過。酒花是一種的 jelly 啊。伊伊有彼个 rabbit 的的印的啦，虎的印啊，伊做大大粒的啊，了啊，伊伊用冰糖做的，then 伊用用啊刀切薄薄爾的，真啊真啊甜的。哦，我這個，伊上個啊，那個變真啊甜的。你講彼個白白白白，彼個彼個白白一塊一塊啊？哈，伊伊是 actually 鬼尾的的 animal 的的毛啦。伊食食菜是啥就有通賣哈？毋是啦，毋是彼个啦。咪菇。你看這個我做的，真正是做的。舊年啦，舊年。這毋是咪菇來啊，饅頭啊，饅頭啊。嗯。兩個咪菇呢？倒來予你看看哦。這一隻烏龜仔。哦，佢幾時話？嗯。我做啥物個？我看有只要做豬的，豬的出味哦。呀，啊，等陣，咱咱台灣人講彼個，你講彼個啊，咩咩豬啊咩？煎啥不聽到？豬花。酒花。酒花，酒花。豬花。你咖喱咖喱啥不聽到 chips 我就是個食。豬角，豬角。豬角哈。我是個食喎，一批你就家己食食食食食食，是家己煎。去買就會啊嘛。係啦係啦，特別你有人煎小小小甜味烤。嗯，哎喲，彼个大頭，我第第第第老食就是土豆土豆餅。有我第間食，怎你無？哎喲，我暑假咯，夠青色的好食。毋知該黑爾，加到落地爾，我敢若十個人欲爆炸死。細細粒的，你買細粒的，莫買大粒的。毋知影該黑爾，食個無熟食。因是甜啦，伊伊拿伊只 cake 點拿咬啊。哦，黏拿咬呢。可能黏掉嗰陣時未創開啊。我是哦，我做我買 recipe。我屬得隻青色的啊，這個啊，係呐。古早我哋叫我做這個，用嚟比做嘅。得咯得咯，我看。家家己做先食過時，誠久啊啦。了，你知影咧塗豆餅，center 毋是有一個一個印的啊？before 你撥下咧，一個細細個印的嘛。欸，我嘛揣無物件來印，你就伊去舉我人的 Lego 來印。我嘛是，我頂日嘛是無物件，我走去舉我的咧洗目鏡的。伊閣叫我人去舉，一人舉一支洗清氣啊，捽捽捽，按怎印。我是用洗目鏡，我是 band 的歌呢，我揣無 band 的歌啦。所以我舉咧洗目鏡，你知咧轉轉啊，咧伊也頂我這是。咩轉轉？洗目鏡水嘛是轉轉的水呢咯。我袂 imagine 你講咩嘅。啊，我揣看人講。 spray。伊 spray 是比 spray 咪 spray 伊塗塗豆餅。啊，我嗱，人這洗目鏡。講無做無。啊，伊印。你印啊，你人看了，你這這這你看啊，嗱，這我叫這個做咯。按呢大。按呢大，你塗豆餅是咪古興的哦？成個真係大粒哦。真大粒本啊！我知。細我人會食細粒的。啊，你看我面，按呢。大本啊！這優秀用 Lego 的彼個點來嘟的。你講你你細粒不做別個做咁啊，做個起號。袂啦，古早細漢時嘛出出頭咯。我做呢大粒啊，我就做個半死啊咯。哇！你個做個哩哩啦啦哈，我這邊啊，還沒咁買做。那數那大粒，無我做一刀呢，我做一刀啊閒啊。我今年過去我哥為表記，我看伊做，哎呀，個這本是凊彩爾啦，簡單。卡個無人做予我好個閒。我小英無去，毋知去佗。我們當時揣著的是食粿，迄粿啊，欸，頂陣嘛是去電視機的咯，做粿。哈茫去電視機。做啥物粿？我頂頭是毋是一個 channel 是大陸是訪問我講到底外國這粿是正啊，拄好我做是正粿嘛，嘛翕予人看哦。哦。你做啥物粿？你講咧，你做啥物粿？土豆粿。啊咧。敢若土豆粿爾吼。啊，一項爾啦，我做一項就算誠好咯。比我做個，毋是規夾白咩？我夾白我袂曉做，啊死啊個做。欸，特別啊，古早我若說古早是食粿啊，較好食，馬路的嘛食嘛食馬路的啥是毋知咯，啥是有的是頭工夾，也是夾無準，夾無準伊的 recipe。伊無 recipe 無水的，哈。閣貴閣無好食。閣莫學，你著學啊，家曉嘛？那有的人啊吼，閣驚閣閣閣驚死人學的咧。係啦係啦係啦。啊，莫講下網咯，莫講下網本，莫講這袂使講。這是人真閒的。欸，等下功夫特別燒起來啊，來功夫。欸，無通燒本，成個我厝按呢款爾啊，我厝啊，嗯，莫講啊，哈，你家己嘛？你是想誒？逐逐兜問，逐逐兜問伊吼，講啊，這個一定當時我看著你下這個這個這個，無，我無下。做咩莫共你講？明明有看著你下，講無。然後 OK，你人開單吼？無啊，無開單本，然後煮煮煮煮出來，欸，無相味的，然後就問伊講，你頂當明明有下這個，講無啊無下，我講哦，煞。我看到伊個咧物桂花呢，花花花椒花，椒花，然後人啥物來？個老椒花。然後我 share screen 好嘛，share screen。哎喲，我巴肚枵咯。那你，伊淡薄生，伊生 jelly 呢？啊，哎，好好，特別靚。哦，係小多啊，伊有台台。伊內面啥物來？picture 誒，伊這個是細隻，較濟啊，一隻大隻的啊，切細細隻，閣食甜的。嗯。我食過。這是 gummy bear 來吼。Gummy bear。 Gummy bear。My God。像嗎？你看伊帶色像。欸，我毋知其實我做過啊，揣袂著我。這是愛收酸度的啦，對毋對？這個啊，免毋使。哦，無食過。毋使特別食甜的咯，伊伊個伊個伊個糖啊，喲，這麼濟。食了就甜食呀嚇，食了袂睏。真正食呀？這個我真正有做的。遮講啊，遮講你真正做著啥物粿啊？啥物？你講啥物？你真正做著啥物粿了？我聽袂著，你你會啥？你真正做著啥物粿了？聽袂著啦！會怎假死聽無著？莫問啊！欸，你伊個聲上甲就會過了嘛呢？乜啦有？過了。哦，我真正做咩？欸，我聽著你人，我聽袂著伊喎，伊上一個過了嘛呢？哈！我真正。你驚問你，你驚你問叫伊做食嘛？無，我未做過，我未我未做過嚇，不要緊啦。每年咯，你問寄來啊，今年頂到。我我我舊年叫予你未無去啊，哈！予我了 postage 呢。我了了 postage 個了粿啊，我揣著了。我是咯，土豆粿，咱看。啊，土豆粿，我舊年我寄予我寄予你，我寄予我小妹，兩人攏無趁。啊，大粒本啊！欸，你無說圓圓的吼，你做啥擱記啥呢？有啦，圓嗎？嗱，我有圓，特別一切落去才變扁去。啊，伊毋是圓胖胖的，伊這啥金啊？我嘛。啊，所以所以。元寶，講到元寶。啊，金元寶。這是欸，我我啥物意思？你你做一點爾，我做一點，那那那，都無殺著。啊。哦，按呢款爾。哦，啥物物件？我翕我翕這一個特別。欸，我閣是較食愛咧 online 搭，嗯，好食。啊，對。哎喲，袂食啊！我緊食，特別袂食啊。啥物咧？兩人店買，你看你物件啊，你看。啥物事袂食？你看你 allergy allergy。都 online 啊？嗯。你這毋是食一次個帶啊？我食一次個兜幾日啊，啊，可能欲死人啊！有時吼，你曾經我會小弟咯，特別啊。伊去看 doctor，doctor 講無袂 allergy 個 food 了。吼，我毋知本，你我去行，有時我去行行行去，成個人賣彼個紅毛糖啦，但是伊個 pineapple，伊個伊個味真正重來講哈，我我規个若後開始共帶啊。哦，你想共伊按呢款？你 I think 伊毋是食食，而是你食往來是著過啊，共你你伊驚哈，伊驚驚去。毋知哦，特特味味著伊個味，哇，袂當啊！嗱，你看我地瓜呢啦，我人會當人點的。咩來？哦，伊地瓜喊喏一塊。按呢大啊！我去一人食。哈，白白規個甲咱地瓜啊。嗯。哈。哦，也激按呢。然後我當人點的時陣，可能若伊賣咧，去國國啊，是食物件，可能。好了。我呢邊閣按呢坐吼，我這邊還沒使無。按呢不無啊，你係咪？我一個呢。無啦，乜啦有？那個細 country，這邊無 China Town OK。我嘛無。哦。我閣無人知。你的你的 city 無咩？City 無本啊，才看我揣著。啊，無，這是 Vietnamese 無人。佛顯 something something。嗯。頂一日在 Facebook 會看人舞雞。啊？啥物舞雞？伊講舞，伊講舞屎有人看著啊，就捌看過舞雞哦。我有影是舞雞喎。伊伊個雞頭來吼，係咧。哈，伊伊雞較大隻呢。啥物意思？個湯個湯伊會使會袂？湯湯湯湯湯。哈？那那我嘛毋知。啥物 live chicken 閣是啥物？無 live chicken 啊。嗰了電視機。啊，看著看著，這個是八八八拄空拄的哈，是啊。知無？我煎地瓜就真興啦，煎地瓜。嗯。欸，你煎地瓜這個人排隊啊？係番薯哦。我無，我無，我是跟人家伊地瓜切切啊，嗬，點會很時很煎的。你咪黏黏咩？啊，伊外口ガリガリ我呐，你看著怎麼薄伊個，你怎麼你講？啊，plastic 的哈，plastic。係咯，無伊伊，你你知你邊個叮叮啊？佢叫嚟。啊，叮叮哦。啊，你是煎嘅呢啦，咱這邊個老食是食煎嘅呢啦。啊無就是愛家己，但是家己啊無家己煮，啊無就是家己做咯，家己做個笨蛋。你都嘛愛揣彼个物件石葉佮啥物葉啊？嗯。你看我花啊，我是我是有。我今年閣欲查咯。閣再欲查下。差毋多欲寄出來咯。因為我今今年無到 Christmas。會使寄出來咯。啥物事？啊，那會使，無可能差毋多。啊，那會使啊啦，欸，真正咋？真正。我真正了，都已經真正了嗎？真正穿奧森啊，這位花水哦。水。大盆。我查一下查一道呢，我就規盆嘅係到啲位喂。啊，我人本是按呢無收啊。有你 basement 的位啊？啊，係到啲 basement。加無減。哪看？這鋪，然後規規鋪嘅係這去位 basement 的。搞。哦，舊年我去，他們這是舊年前年咯。電腦，這線的可能個有時家己一人，真正是無法食。嗯。來啦，你來載我，叫你洗半碗。哎呦！一過來來啊，過來來啊，看個個。閣在閣在賭爛。欸，個咪鬼食過啊？鬼話是正，但我講啊。 online 搭。 online 搭。係你白虎包的咯，白虎白虎羹啊，嗯，白虎包的。了，白鷺白鷺新款的誠濟哦。白虎包的會規家白啊？無啦，白虎包規家白，啊你啊你食薄餅的本有本。哦哈，薄餅我見食咯，薄餅的我是較食係三百馅。三百餡你食胖。這個無沙拉你看。啊？你沙拉都有賣這邊，我嘛閣有賣。毋知啊，maybe 是我我食口，我毋知啦，各人各人口味無相。你食咩？你食是？你配冬陰的冬陰，冬陰。大白烏龍嚇。冬陰冬陰，冬陰的。食咧普通的嘛，嘛是米香燒啦，米香燒啦，你看咧，彼個幾項咧？米香，米香，啥物叫米香？米香是 rice cracker 啊。用飯來來煎可以糖。啊。哦，你上吊賣好食哦。哇！你攬下咧，咩蜜糖佇頂頭的。對。嗯，夠白虎的好食好食。我是個食土豆湯，我上尾特別買了，我驚，我驚肥。土豆飯。我驚。啊你講啊你講湯啊，講湯我誠喜歡食。喲，頂住我轉去就食啊。我喜歡食啊啊啊嘛。我去彼個嗰落一位啊，彼個死啊！我還沒學到，邊講彼個海海邊的位的，伊一個人蹛彼邊現現場做，毋是個呢？哦，Northern Northern Northern 對面，Northern 對面的啊，這個 food court，伊內邊伊個人蹛彼邊現做的。伊是是隻 uncle 阿伯？無啦，無無啦，無講無講阿伯啦，伊蹛彼邊現做的，哇咧！我頂日嘛是去，我等於是有我佮金培養一陣就也是。我 Northern 咯，Northern 的對面的 food court，伊內邊，我毋知伊人蹛彼邊現條做的。伊是一個 food court 來，特別我毋知伊是佗佗落對面啊。伊是我係咧夾包星 drive 入面的。啊，毋是啦，啊你你是講是 Sungai Dua， Sungai Dua，因逐逐正暑假去就是去 Sungai Dua，我毋知按怎，加了人按呢暑假去，一樣按呢按呢暑假去 Sungai Dua。我你看，你我媽到底 Sungai Dua 嘛？啊，毋知我無毋知我無咪試過 Sungai Dua 彼邊 food court。 Sungai，欸，嗱嗱嗱嗱，我你看，伊講糖的。伊伊個啥物個，我去翕著伊伊做，因為這舉這大大粒的咧，你知影舉成個刀的呢？嗯，一刀的鐵腿啊，特別是茶啦。一個來講了，咱這邊。頂次我對伊時，我欲想食，本來不得分段哦，班達就東，另外風聲。啊，班達就東，然後我就分段分段去嘛，然後閣想食，就我去婆羅洲，我的堂哥。我愛食，我拍電話，講我愛食講湯，我計無半點鐘爾，我來啊講湯。嗱，哇，你好名嗱，好了。嗯。來講啊，嚇，對啊對，難嚇。一個做。其實我 spare 都攞粒啦，講湯，我有啊，我有淡薄厝。 send send 買買 send 嘛。spare 路啦，我哦，spare 哇！我有拄著路嘛，予你兩粒咯。我係 friend 俾予我弟弟，我食了有出。哦。我我啊毋甘你你你你真正真正是來去 Manchester 哦？哎喲，我毋知咯。你去 Manchester，我這巴是你去揣咯。哎喲，我毋知咯。你去 Manchester 去食咩？咩？當今啊，去食江糖啦。當今 Manchester，當今 Manchester 物件都無咩好食了。係咯，無物件。有啦，頂次我去食的雞較脆，啲雞較脆。哇！你是家食？我是家，我係寫名來。雞較脆啊！這這邊真是無貪便咯。嗱，你看我這邊。是的吼。哦，是愛大的。你去啥物啦？阿 John 啊？啊？你雞較脆，你就愛去彼個Mount Askin 那邊食咧補的雞較脆。哦，尋哇，你補的？幾時咧你啊？毋是毋是毋是雞絲咧，伊是彼個補彼個roti bakwan 的。哦，對，彼個 roti bakwan 補的咧好食啊。到等啊，尾嘛是有。啊，啊無呢，你就去 Fettes Park 彼個belacan 雞雞較脆好食。啊，belacan 雞雞較脆好食啊。 Park 啊。 Fettes Park，你在賣彼個 4D 彼邊咯，Magnum 4D。哦呀，在 Magnum 4D。賣一單伊有賣彼個，彼個釀豆腐，釀豆腐嗰邊啊。有釀豆腐啊，無啦。對。伊是伊是，毋知人叫搬入去啊無啦，古早佇 roadside 啊，賣敢若賣彼個啊 belacan 雞，I think belacan 雞。哦。搬入去彼個咖啡店了，欸，我 Magnum 4D 彼邊啦。了，你去你去看啦，彼邊你把你行行邊數看到落有 belacan 雞，了啊，你家買雞較脆食啦。 OK OK，我背。啊，咱講按怎真正食雞較脆？哦，怎麼可能看雞較脆？小你講雞嗎？Anything？嗯啊，個雞呢？今年雞，頭先講過啊，你啲雞是等一禮拜，當時講是。你當今去普羅了，了啊 after 去普羅，你去荷蘭的時啊。我去荷蘭去揣學做咩啊？我。嗯。是毋是我荷蘭啊？無講真話。你啊，嗰個係咪真正貴啊？按呢款入咩？咱是真貴。新款佮舊款的。哦。啊啊，有一款，誒，就是啊，伊是啊，係你 cornflakes 的啊，你藍係你 chocolate 的可以定。耶！我 cornflakes 係包的啊。嚇，毋知我毋知是無，毋是無。小一粒包你看咯。係啲係你係你 cookies 係你哪邊？雞加八雞房雞。雞房雞啥物？頭頭雞房雞咪是雞咪是大媽係你包。哦，點點目睭的，點目睭的。嚇，點目睭。雞布魯，雞布魯，雞布魯。欸，我是個食咧糊的，但係毋知叫咩。雞布魯咯。是哦，一隻糊。一見你一隻。啊，跟你講，了我臭豆那個毋是臭豆甜甜的，我無是食軟軟。哈，馬路的較了軟軟的無食。啊，我對外口特別成日要一按，喺度。啊，甜甜的。啊，一內面內面袂使打啦。內面軟軟的哈，但係馬路毋知用按怎做啊，較了軟軟。我只是個夾你來做 truffles 的。哦，較好食啊。喲，哦，你是哦，成日你阿阿毛嘛是有 actually。哈，我知，伊特別伊個這個無無好食，我你用啊你啊較好食，因為伊伊伊本夠低本嘛。對啊。伊伊外口店啊，古早因為人下上濟糖，當今的人甲了毋敢下糖，伊嘛袂甜哦。哦，無食。嗯。甲了 low fat 的數，low fat，low sugar。 low fat low sugar，別個食風。 low cost。食茶啦，食草，食雞房雞啦，無 low cost。閣有啥物粿啊？小姐。真正古早呢，就是按呢無幾項咯啊。很咯很咯。馬路，你個無食幾項爾。馬路濟哦。伊到尾的時，伊人做 butter cookies 啦，按呢款嘅物件爾。哦，啥物 cornflakes 炒 belacan 啊？哎喲，嚇，是哈個炒 belacan，哈，閣有彼个啥物參加參加彼个咖喱葉佮功夫鏡。哇，毋捌食過喎，成個真好。哈，我這幾年才食著呢，熱甲食成個滷，我有 feeling 食個滷，我食一個爾，老聽。我暑假食是講啥物做？伊有伊有咧啥物？你淡薄講啥物花？啥物葉啊？咖喱葉啊？咖喱葉哈？哈，咖喱葉了有功夫鏡，有有有土是 belacan 咯，我毋知啦，炒飯我毋知啦，對我暑假食彼種是熱熱啊，伊小是甜甜熱熱的。哈，以前敢若是滷仔的番椒按呢味。哦，聽講去拄米按呢，我毋知。按呢看我應該是暑假食。 Tapi 會使燒做焦焦做，毋是講哈焦焦咯。個功夫鏡，落個半死。對大買啊！熱哦，彼個袂食啦。我是較食熱的。啊，閣有閣有，彼個是番仔 style 的吧？你人家來做是食過，所以啊，伊上個下餅了又搭一隻或兩隻的這個功夫鏡佇頂頭，佮一粒土豆。哦。啊，毋知叫啥物，番仔的番番仔。番仔正是正。我那特別把你人家來 Chinese New Year 是袂啊？你話晒袂歹食。 Rempeyek。啊，好食好食，哈？啥物叫物？ Rempeyek。哦，我共番仔買好食。 Rempeyek。毋知咯。啊，頂頭時我冇乜食過，細細粒的咖喱包，特別包糖個土豆喺內面。啊哈哈！啊，你古早古早食久了咯。啊，好食啊！細粒的。用手捏嘛咧。你講到咖喱包啊哈，我不是自家食咧番仔咖喱包嘛，大大的，了又係咧肉無熱啊，無熱無熱，無得多又係肉丸啊，咪咪死鬼啊，老哇！你寫我等了尾面，無你無你真時間可揣哈，揣無啊哈。毋是，係你係你係你一個你講的是係你搏的是是上個碰下碰下呢，了伊去 hospital 去 hospital 位賣是哦。了伊係了伊係請肉丸佮佮青胡椒的。伊生過肉丸生過。啊，伊生個係咧木大巴的誒。啊，木大巴，對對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 。那個青青番椒無生的，青青的。哦。啊。你真久的物件了，當今無看著了。就是哦，但是佢個小去食了揣無啊。你都古早你知當今啊，古早古早會貴啦，你個了個了無去了呀，人當今的人袂曉食了。袂曉做的是話無人做。小食啥物件，食久無食著的哦。大把粿。啊？哈？大把粿，大把粿是啥物來？你知哦？糯米糍啊呀，大把粿。啥物是糯米糍？哇！這個真正真正老古董的物件，無味。大把大把粿是成個麻糬啦，麻糬。了內面有上上一個上一個世紀的物件的啊。了伊的外口上閣有粉有粉的呢。無無無粉的。我知我知啥物了，有點紅紅一點的。 Tapi 毋是土豆喎，內面。土豆的土豆的好食。伊係甜的。甜的，伊有下伊有下麵粉佇外口的，哈土豆佮糖的，欸，伊像個麻糬的，我知我知我知，伊有下麵粉佇。是粉的無，我食的是油的，伊是規規粒金金骨骨的，所以無下。哦，啊外口有粉的，你食啊規喙白白。啊，無無無，我食是油的，特別上上個麻糬就對啦，特別然之後粉的係油咯。了了，伊伊內面是土土豆，土豆佮啊，這個糖，嗯。伊你食的是脆的，哈咧。脆的脆對。了我食咧。香香的，阿 John 做香香的。Tapi 而家去吹爾，吹了抹油。一定係見著葉。嗯。我見著。但是你無吹咧，怎出煮？殺哦。係粉。哦，而家去掂掂落去煮會殺。殺殺了好起來了，下啲的粉的為咗粉，伊粉是彼个上加人做，你知你知人做 mooncake，彼个無無白的 mooncake 哦，彼个啊，按呢款的粉來。冰皮的冰皮的粉。啊，伊是色的色的煮米粉來。哦。 Glutinous rice flour。哦。啊咧，我這邊閣有攤賣，特別彼個紅果死去了就無啊。做過紅果。你無家己討 recipe？就當伊去啊，按怎？我死起吼。那成個我企媽，喺度嘛當佢。規個白加那咧咧大白。你本是畢業了，畢業了。畢業啊個了。我人見過少人賣無？人物件死咯，人就講死的時，他食食食無，食粿咯。欸，啥物人喜歡食番粿的？番粿。番粿，番粿本真好食。我喜歡食的，有兩種，有兩種番粿的。啊，我喜歡食一種較淡淡淡淡的。啊哈，對，淡淡淡的。啊，你淡啊，你食死的就假。我毋知，我毋知，汝人佮我人的厝相無相啊？我厝這邊哦，無人愛食番粿，干焦我，我就食咧番粿三八攤。啊，你番粿好食，伊伊淡薄水。番粿我嘛叫去甜掉的哦。伊係酒的哦，我媽。哈，伊個大甲啥物也毋知啊，愛好看。大啊，對。多啲，多啲。哦，還是咯，係你我媽吹，我媽教做咧。我暑假食哦，我欸，馬路本無了。伊下入去 plastic container，我不毋敢食。當今當今有一種的，本無去啊，extinct 啊，會點？就是彼个碗糕粿。碗糕啊！啊，碗糕粿。還沒來。你看啊，伊都袂，伊都毋知啥物。碗糕我知，碗糕毋是啥一個原理的物件，碗糕。碗糕。是頂地哈，啥物碗糕你看人講。碗糕是啥物物件？是啥物碗糕？係啥物使按呢啦？人個用這個粿就物使哈。無，這是碗糕粿，毋是碗糕。碗糕粿是不知。食個鹽。伊是青，有青。我知，我這邊閣有閣有閣有，閣有。好糖誒。哈哈哈，好食咧，水粿，我叫水粿喎，我人叫。毋是，毋是水粿，伊是。啊，無啥物，食個鹽。伊是吹的，伊吹了。吹啦。水粿伊會頂懸頂懸煏出來，上加上加彼个番粿一碗一碗按呢，特別煏個真啊媠的煏了，了你你下甲鹽。你知哦，啊 John Pulau Tikus 板山的 corner，啊，賣咖喱麵彼一個彼一搭，伊的隔壁 baru 有賣爾，當今無賣，當今無了，叫人死。一隻，伊是毋是賣參參賣彼個啊瓜鹹豬腸本彼一搭？對對對。嗯。伊毋知無賣啊，會啲，當今無賣啊。對，上家彼人做的。按怎你你毋知你 UNESCO 樣啊？你有睇去去想想個 save 人的粿哦嚇？你寫寫批字去共人講啦。係啦，我欲做咧 UNESCO 的粿 president。欸，比較苦惱，像佮我講啊，咧番粿啊，有早啊，我人豆豆去厝家買的啦，後面的啦，伊死去了本，了無傳予水水，加了無啊。了。我的五小時無做，還是閣有做，我毋知日落檔的。我我出名，我我出過報紙啊。哇！我做日落檔位的。我真暑假食做粿的，你嗰時真是做娘惹粿啊！我去食娘惹粿啊，搭位 selection 食濟就得咯。但係嘛有，特別無好食咯，我講講。係啦，你去彼个飛馬後尾個另外嘛有咯。飛馬後尾個另外講袂赴店的，領導。無啦，古早，欸，叫做烏巴，古早來咱那邊賣。啊，會記。啊，彼个烏巴啦。哦。烏巴。哦，準備的新名，歐巴。無啦，歐巴該該食名。對咯，啊，這叫做歐巴，因為是個另外哦，伊咧個講福建話，所以個人叫歐巴。伊賣哦，阿爸。人欸，你記，人那邊伊有賣彼個啊，叻沙摻過大欖的。是啦，嘛是伊來咯，歐巴咯，了了伊賣。伊賣彼个叻沙咧，你使買，你使買彼个彼个出啊薄餅錢，了來食個叻沙食。喲，哎喲！是伊來啦，烏爸來啦。伊咧老啊喎。哎喲，啊，我阿家伊真正老了咯，但是有本有本啊，毋知過行路跌咯。哎喲！我害怕，我看凊彩有有有有 80幾歲啊？ 80幾歲本啊。無啦無啦，烏爸無80幾歲啦，無得到70有啦，六七十。特別有人時，你知定定做工咧，可能人未 stop 的。哈，這樣的。我知道欲對佢烏爸看好。你知你去你去揣個，你知飛馬後尾啊，伊有搭過百一頂摩托車彼邊的，了啊，伊放出來予人買來食，阮個少有呀，我彼個彼個薄餅錢啊，來來有那個叻沙就有。啊。古早伊本賣佇檳城 Chinese Swimming Club 咧叫，好吧？嗯。伊伊伊的物件真好食。伊攏在新加坡位的，新加坡嚟說中國啊、台灣啊，到底是真正貴啊，有啥物無相個人的？人的講啊，我若說人的是真貴，真正真正特別馬來西亞。唔知咯。人的規咖啡啊，規網記個啦，你用爾個了。這樣是愛食芋粿啦，我我袂記啊，我看過這個 video。啊，香港啊，香港的人，伊做幾盤大大芋粿。哦，芋粿啥人食？芋粿頂面。啊啊啊啊！特別料較濟哦，我人料袂講是外口買福哥嘛少。我暑假食芋粿本。吹看 Chinese New Year 粿。阿 John，你繼續講下，我走了。啊，不走啦？我不走了。閃咯嚕。啊，你我閃。啊！我看到想到一個了，我捌看到綠豆綠豆粿。啥物綠豆粿？毋知。綠豆粿。等我 share screen 來看，我 share screen。 share screen 看者就別走。綠豆粿，伊上個，伊上個，這攏看到未啊？看到了。看到了。當啊！哇，變胖燒。這個這個。毋捌食過。欸，this one is 綠豆粿咩？看袂著。那呢？哦。你我看袂著誒。伊寫粿網記啊，特別是綠豆粿。啊。伊較定的嘛？伊較定的。會哈。哈對，伊較定淡薄的。啊，我都這這無是較食咯，這日本。啊，日本粿，咦呀！你怎看袂著呢？按怎你看袂著？我嘛毋知本嘛。哦哦，我看著哦哦爾無。你看到？我看著哦哦爾。按怎地粿地粿？哦，按怎地粿？嗯，好食。粿布魯咯，台灣都看到粿布魯。有看著了。我食韭菜粿。粿咖啡。哎喲，我愛去買，過幾若點鐘就開單，嘛你5點啊，馬來西亞。我愛去買。你好命，你閣通買，我來愛食都無肯食。了咯。紅菇粿，我喜歡食紅菇粿。嗱，這生後生時，嗱，這生粉呢？這個紅菇粿啊。這生後生時。啊邊是咩綠豆的啊？還是 Oh my god！紅菇粿。好食哦！欸，這個有的。粿網結啦。紅菇嗱，這啦粿布魯啦，traditional 粿布魯先呢。咩來？粿布魯。粿布魯啦。哦，買落。喲，嗰隻 print，這個私人私人病毒啊！這2年就有時。按怎用的？這我袂曉用。你無伊 apps，無伊啥物，我有伊 apps 啦，我有伊物個了啦。你無時啊，哇，該逼切呢。馬來糕，馬來糕。粿啊，粿煲，那粿巴葫蘆。啥物巴葫蘆？粿巴葫蘆無是，嗯。咱是叫葫蘆啦。咱叫葫蘆，粿葫蘆。粿布那那呢興咯，按呢興食。咱叫粿巴葫蘆。這這興嘅嘛，呢粿布魯。啊，就是你糊的。嗱。哦，啊，咱個頂啊，就是彼個地粿啊。啊。中國都是較濟食地粿，特別伊人的地粿啊，無像甲咱按呢舉去下，就啊下啊芋來煎的，伊人啊按呢款來按呢款煎的啊。係咯，我想我們是按呢款食，有當時我是你是舉切切一規塊地粿咧，好到頂淡薄油啊煎咯，伊個口碰拍咖喱咖喱咁咯。哈哈，伊是按呢。攏看到粿布魯咯，這個粿布魯。了解伊人上甲咱人直接彼個。用比較安本，比較安本好食。啥物來？印尼粿，以前發粿呢，好食好食。啊，較做個意思咧。啥物件？是啊，比較安本。哦，那這個這個木人也來拜年啊，這個。啥物來？你個伊無喜歡食。嗯，我喜歡食，我喜歡食特別食歹食。食濟，彼個營養的攏有愛食濟。乜嘢 expensive 哦，都。啊那，一按一按去南的個去補。印。熱熱熱貴。這邊有百幾塊一粒，愛較貴過。哈，百幾塊一粒？啊，你個愛個愛印尼買個個個 original。哦，你是上嘅，台灣人講咩德國啊，咩英國嗰個是。你個 Ambon，你個 Ambon 嘅公司啊，上上個是伊麥當那邊有一個 street 伊賣個咧按呢款嘅物件。伊有 box 就了，伊個就係佇 box 有 handle 嘅就行對。去 airport。是鳳梨糕係咪？鳳梨酥。鳳梨酥。往來得啦。啊，伊無 suka，我做咩無 suka。人講鳳梨型。唔係看到我 allergy 我別走啦。垃圾。大別走。哎呦。今年無歌唱，sorry 哈。哎，來唱啦，走唱個走來。 Man，你去揣，你去揣到對彼個啊，我我唔知到底佗落位啊。我唔知本了無本了未記起啊。哦。嘛，你啊，學做咩啊？你嘛學幾個老爺？哈，有陣時學幾個老爺，這幫老了。對唔對啊？你係咪歌咧？我未記係咪歌去啊？大地回春啊！哦，等陣，你係啦，唱來聽，唱來聽，我琴日 music 聲嚟。未記了。會記啦。會記，哦，就比你你大概知到底到底房頂唱。無啦，乜啦哦。哦，你困夢困夢就唱咧喂。來來來。你亂講咪。 video 聲。係咪開我 video？咪開 video，開 video 做咩？開 video 較唱啦。咪，不如暗暗了，無水。唔要緊，唔要緊，唱就好啦，唱就好啦。頂早唱時嘛是無開無開 video 本。誒，來，一。未記未記，等陣。笑者笑者。啊，那在笑者聲，那佢未記，有陣時未記。好，好，好，你笑者，好，你笑者聲。那頂到你記好，我是按怎記好？我是到底我。我記啊，我大 WhatsApp 為 personally 寄你嘅。等陣哦，準備。咁樣可以淡薄 music。準備你哦，準備啊！你特擺我揣你名是啥物？哦，準備就佇 WhatsApp 是啥物？我毋知你設我名名物本。這我拍這。這。我我。等陣啊，我看看。我。困是普吉行行，想著咱鸟来送，我衫穿水水，我芳芳，行到后客站的久简单，咱鸟叮当，一摆开空。咱鸟插一摆空，一摆摩擦。鸟叮当，飞机开空。咱鸟插一飞机空，飞机爱爱等，嘿，毋通相干，感觉啊飞机红红，倒伫眠床欲叮当。过了三日又三暗，夫妻伊早办事强奸，强奸。哇！這燒一年一個來用。真啊！那個一個，個一條咧，我未記起啊，我無。哇！講得這條啊！有喏，有這條，啥物事啊？哈，你有查甫捌佮查某會捌咧，我時時會記查某會捌，特別查甫會捌我完全袂記起啊。頭前我會記啊，查某會捌就是啥物？一早爬早起，甲大走去，走去曾經送一擺，送了一擺無夠解，啊，佇阮大頭菜，七個龍咚鏘咚鏘，啊，佇阮大頭菜。啥物佇佇阮啥物？大頭菜，大頭菜。哦哦哦哦。了，了，個毋知是 Apple Apple 是去幾落下？Apple 出伊去幾落是一樣袂記啊啦。欸，你當然無唱起來，把到是裝起來咯，是傳伊成個鬼呢。哈，了個毋知是阿妹吼，阿妹毋知出去幾落個順便帶伊是算命哩。伊講我會一擺錢，啊開卡趁大錢，錢咚咚鏘咚鏘，啊開卡趁大錢。我未記，我唔係聽過喎，這條。哈，這條我無咩記起啊。吹吹吹一下，你落傳了，落起來。失傳了，傳了，失傳了。我去問我朋友，就對我朋友，伊講痟啊，按呢幾若百年前唱，你聽我嘛來記。未記啊，伊本未記。唱呀？哈？中學時唱呀？中學時咯，中學無啦，畢業本來就是畢業啦。你去問看，你去寫寫起來。無，我問伊了，伊講未記啊，伊 release 咗伊未記。巴黎邊咧福建的人可能唱看。啊，若是講你知啦，講你共我講，咱家唱起來，唱起來，就落起來，落起來，咱家會袂失傳去。把當你還欲吹，你靠我歌時，想話吹袂著按怎好？啊，踏步的時，踏步的時，我毋知踏步頭頭是敢若人阮知啊啦。按怎按怎？我毋捌聽過。我踏步是啥啦？欲欲拍出巴黎冰的，你毋是鬼？我毋捌聽過。聽過 please。聽過啦，都無聽過。我無聽過。頂頂走去曾經拍手青。捌毋捌聽過？講啥物物件？啥物冰冰？啥物知道水冰冰啊？無啦，七早八早硬叮叮硬叮叮啊！哦，啥物冰冰？啥物物件冰？走去曾經拍手青，拍了手青半點鐘，啊拍出百里冰。講是冰嘅啊！啥物高比冰？百里冰，我高比冰都解咗咯。 Oh my god！拍喲死啦！是拍出高比冰出來就用。你用的是嚴重啊，上上去一個啊，以後。哎喲，這兩條是相關，相一條來啦。對，上一個條是講是一個是查埔的 version，一個是查某的 version。了個另外一 second verse 我毋捌聽過，到底我毋捌聽過 actually。哈？我毋捌都毋捌聽過喎，這個。哈，這條我袂記啊，所以我無，我就是毋知伊的 lyrics 所以袂記啊。怎麼你唱出來？你想去 Google 你會記得，你 Google 彼个幾條你會記。這是袂，這是無本歌，有的人按呢大打放到。你無會無寫出來本來頂。無，咱每邊咧福建的人就都知，邊咧福建的聽講。嗯，佢是檳城人，檳城人啊編出來的，毋知是啥物，我講袂記講伊名本啊，物個了我毋知啦，莫講啦。啊，啥物件？你知裝咩？我是伊的朋友，伊一個規 group 的朋友編了，伊個伊伊個唱予人聽。哦，了特別伊個伊個，你講伊個第第二個 verse 啊？你想袂起？無，就就是這個這條歌，伊有查埔的。查埔的八，佮查某的八。問伊嗎？伊我問伊了，我問伊了，伊講幾百年前啊，伊袂記起啊。你去看看啊！你查埔的淡薄你唱就著個了嗎？無查埔我唱頭前頭前爾嗎？了個後個一 second verse 係個下晡的哈。查埔的啊，伊個伊伊查埔伊本是啥個？早起咧下晡下晡咧暗暝。哦，我呢這。啊，那成日淡薄查某的，你看嘛，早起早起嘛。早起啥物啊？你講一七早八早起甲大走去曾經送一擺。送一擺。送一擺。無白費。 Oh my god！呀啦，你是真錯特別啦，特別留起來。啊，個個未個係咪第二句咧？講這是下晡下晡帶伊去拜年，順便帶伊囝過年吼，實是死鬼袂記啊啦。我就後尾彼個幾句我都袂記啊。了暗暝閣是袂記啊，甚至有去去算命理咯，算命理伊講我會錢擺錢開跤趁大錢啊。食啦。哎喲，當若是一一人會曉的啊，please contact 我，還是佇 comment 裡寫共我講，若是你家己歹勢講，email 好嘛？所以就 email 予伊知。查埔的本有三個啊，查埔本早起暗暝下晡啊。哈對，早起下晡咩？OK 對。無無錯來講啦。啊，我知為什麼無人看了。為什麼？欸，但我 set 伊伊個伊個這個啊 YouTube 時我 set 做 private。應該無人看，我驚你個咩？啊，OK，大家 sekian terima kasih。 OK OK，會使冚單，會使冚單，咱做一收頭要緊。啊，OK OK。感謝各位聽眾收聽，希望咱人真正趁大鐳啊！若是你會毋毋錢咧，就去趁大錢。你較趁大錢。哈？甲袂過嗰一點啊，欸，咱定當真正真長嘅咋？兩禮拜，個個這個。定當真正十個節嘛。當時哦，是過了啊，咱會彼个過了嘛，拜，欲拜啊，彼个時啊咯，拜啊十個暝啊，18。對。按呢咯，了，等我欲揣看，記呢，彼啥物請是請啥物鑼鼓的？因為我愛放這放這，欸，毋對，閣有，我欲緊緊收擔，等陣無精神去拜年。了，閣有啊，哈，這這個是真正歌嘛？希望你人啊，十座暝過水水啊，若是講人佇點榴蓮呢，就吹榴蓮啦；金柑就吹阿好紅啦。了啊，點地瓜就吹蔡好無。了啊，希望你人明年都對來共阮講，哎，你季節都來講幾個故事啊？若是攏欲講幾個故事，就欲講季節講幾個故事，驚板凳的事。OK，呀，物件真正死袂使講鬼嘛，對毋對？凊彩啦，你按呢板凳一個。你講七月袂使講啊，你是講袂使講啊？七月有講，七月有講幾個還是無？七月有，真正袂使講。你知影 John？啊，我你無你共我講爾，我人這邊有一間的 haunted 的客棧。喲，別兜去揣你是欲去蹛啊？哈，就是我欲共你講咯。了，他直接會死哦。真衰的，他直接是伊伊伊講咧，伊無講行行行，咱去，咱咱做一甲了去去蹛。你共我講伊做物啊？伊捌去啊哦，古早的時啦，共朋友甲了去啊，樣去𨑨迌彼個 Ouija board，你知哦？無了，彼個鬼毋愛對哦，講哎喲，吉利斯講彼個毋愛對，對咱對會衰啊。喲，我捌過，我捌過，我捌過。我毋捌，我毋敢。哦，Ouija board，Ouija board 捌伊過，捌。我毋捌驚，我毋捌伊過，驚。或者鬼時間講。 OK。了啊啊啊！阮台北隔壁咧，這個禮拜就是學一邊啦，共人唱成正歌咯，大媽。了，這條歌吼，搭地回去毋是毋是，毋是。了，恭喜恭喜，恭喜恭喜，恭喜恭喜。無啦，七都攏東槍東槍啦。你啥物歌？七都攏東槍東槍。我閣毋知啥物歌來喎。一個七個攏東槍東槍，應該是七個攏東槍東槍啩。我我我毋知，特別我毋知大多名未哦。好，毋知。啊，哦，這邊啦，了閣有哦，這邊是雞來，所以今年是伊的年才旺。感謝大家。這是火雞啦，倒機。了。火雞，烏金雞。烏金雞。我今年是這個 fire 嘛，element 嚇是。 Metal，欸？啥物？Metal 毋是咩？Fire chicken 還是？大媽，你講毋是 metal 咩？烏龜雞。烏龜雞，烏龜雞啊！佢。烏金雞，烏金雞。烏龜雞。烏龜雞，然後是啊，閣有啊，查某婆啦，查某婆還啊，感謝查某婆。查某婆講著過的時較無呢激氣，主正是個激氣。然後閣有啊，加工啦，感謝加工。拜。然後閣大大粒頭。 Under underground 聽閣有佇哦。 Underground 聽，落樓梯聽吼，拄輪當家。感謝大家收聽，希望希望咱下個禮拜佮再見過。拜拜，恭發財，發財。 Is that offline 啊？喺邊度？Go still live 個。 Still live 個。哇！感謝感謝感謝，恭喜發財啊！你試一過來應該。喲，問你問我個，等我想下。嗯。先咯。我個 still live 個啊。哦對啊，等陣會講。若是攏昨天聽著現場咧，若是攏頂一禮拜啊 miss 掉 episode 咧，是佇這邊的位，攏 click 這邊頂拜頂頂一禮拜 episode 咧，若是攏欲 subscribe，就現場 live 的時咧，攏就會使訂這個 button subscribe 了咧，攏別兜有現場的 show 的時候，會 notify 你一頭就佇。你 actually subscribe 你閣訂伊 bell，你就 notify 你啊，這邊會佇你欲買新正衫，欲買邊個福建 T-shirt 時，就這邊當然有 sale，感謝。我冚。達達。達達。